ครอบครัวที่ผัวเสียชีวิตจากไปตั้งแต่ลูกอายุแค่ 5 ปี แม่นี่ก็เลี้ยงลูกชายตามลำพัง อยู่กันสองคนในครอบครัว คือเป็นทั้งแม่และก็พ่อให้ลูก พยายามเฮ็ดทุกอย่าง ปกป้องดูแล คือว่าทำหน้าที่แม่ได้ดีที่สุดจั่งซี้เนาะ พอลูกเติบโต ใหญ่ แบบว่าใหญ่เป็นหนุ่มจั่งซี้ ใหญ่เป็นหนุ่มนี่ลูกก็เป็นคนแบบ สำหรับคนภายนอกเนี่ย เป็นคนเงียบๆ ขรึมๆ นะ สำหรับสายตาคนภายนอก แล้วก็เป็นคนดี ไผก็ว่าเป็นลูกลาวดีนะ เออ ลูกลาวดี ลูกลาวบ่ไปไส ลูกลาวบ่ไปไส บ่ไปหาไผ แต่ว่าวัยหนุ่มน่ะ วัยหนุ่มเพิ่นก็เคยมีแฟนคนหนึ่ง แล้วก็ถูกแฟนน่ะนอกใจ คือจีบกันน่ะ แค่จีบกัน แต่ยังบ่ทันได้อยู่กันแบบเป็นครอบครัวเนาะ บ่ทันได้แต่งงานกัน แล้วก็แฟนน่ะนอกใจ แล้วเพิ่นเสียใจหลาย ลูกชายเสียใจหลาย แม่นี่ก็แบบ โอ๊ย คือแบบว่าหัวอกของแม่เนาะ เพิ่นฮักลูกจั่งซี้แหม เห็นลูกเสียใจ ถูกผู้หญิงเฮ็ดให้เสียใจจั่งซี้แหม แม่เสียใจแฮง เออ ก็พยายามปลอบใจลูก พยายามให้ลูกกลับมาเป็นคนเดิม ความผูกพันอยู่ใกล้ชิด ความฮักความแพง อยู่ด้วยกัน บัดนี้ลูกชายพออกหัก พอถูกสาวทิ้งไปจั่งซี้ ถิ่มไปจั่งซี้ เพิ่นก็ยิ่งเป็นคนเก็บโตนะ อยู่แต่บ้าน คือแบบแทบจะบ่ออกไปไส แทบจะบ่ออกไปไสเลย ถ้าไปก็ไปกับแม่ คือจะเป็นโตติดกันเลยอะ กับแม่อะ แล้วลูกชายเนี่ย หลังจากที่อกหักมาเนาะ คือแบบว่าเพิ่นก็สิเห็นว่าแม่เนี่ยฮักเพิ่นที่สุด เออ ฮักเพิ่นที่สุด แล้วบ่มีวันที่จะเฮ็ดเพิ่นเสียใจจั่งซี้นะ บ่เฮ็ดให้เพิ่นเสียใจแน่นอน เออ สิมีแต่เพิ่น สิมีความฮัก สิแบบความฮักบริสุทธิ์ สิมีให้แต่เพิ่นคนเดียวจั่งซี้ สิเปรียบเทียบกับผู้หญิงคนอื่นบ่ได้แน่นอน เพราะว่าเพิ่นเคยอกหักเด้ เพิ่นเคยอกหัก ถูกผู้สาวถิ่ม โอ๊ย กว่าจะรอดมาได้ กว่าสิเป็นคนอีก ก็คือแบบว่าเหย้าพู้นล่ะ ภาษาบ้านพูก็ว่าเหย้าพู้นล่ะ อาการหนักจั่งซี้แหม แม่ฮักแรกของเพิ่นจั่งซี้นะ ถูกถิ่มไปมีแฟนใหม่ แฟนสาวเพิ่นน่ะถิ่มไป ลูกนี่ก็เกิดความผูกพันอยู่กับแม่ มีแบบว่า เออ อยู่แล้วมีความสุข อยู่แล้วแบบว่าบ่ต้องกังวลใจหยัง บ่ต้องเป็นห่วง บ่ต้องไปคิดอิหยังหลายจั่งซี้แหม เออ แล้วก็อยู่ไปด้วยความผูกพัน ลูกชายนี่คือจั่งกับแบบบางครั้งบางทีเนี่ย เพิ่นก็สิมีความรู้สึกแบบหึงหวงแม่ คือจั่งกับคนฮักนี่เด้ คือจั่งกับคนฮัก คือจั่งกับแบบว่าบ่อยากให้ไผเข้าใกล้ บ่ว่าจะเป็นผู้ชายคนใดก็ตามจั่งซี้ เพิ่นก็เลยเอ่ยปากว่า แม่ แม่บ่ต้องแต่งงานใหม่ บ่ต้องมีผัวอีกได้บ่ อยู่กับลูก เออ แม่อยากให้ลูกเฮ็ดหยัง ลูกสิยอมทุกอย่าง ขอแต่ว่าแม่บ่แต่งงานใหม่ ขอแม่เด้ เออ แม่ก็คือแบบด้วยความที่ฮักลูกเนาะ อยู่กันมา คือแบบว่าตามลำพัง สู้ชีวิตแบบฝ่าฟันกันมาจั่งซี้นะ แม่ก็รับปากว่า เออ ได้ แม่สิบ่มีคนใหม่ แม่สิบ่เอาผัวใหม่ คือแบบแม่สิบ่เริ่มต้นใหม่กับไผ คือสิอยู่กับลูกนี่แหละ เออ ลูกก็คือแบบว่าดีใจหลาย ก็ว่า เออ แม่สิให้ลูกเฮ็ดหยัง ลูกยอมทุกอย่าง ขอแค่ว่าลูกแม่น่ะบ่แต่งงานใหม่จั่งซี้นะ เพิ่นก็เข้าไปช่วงในวัยอาจแบบบ่แม่นเด็กน้อยน้อยๆ เด้ เกือบ 30 กว่าปี แม่เนาะ คนที่เป็นแม่นะ อายุก็อายุมากเนาะ แต่ว่าแม่จะเป็นคนหน้าตาดี เป็นคนหน้าตาดี แล้วก็แบบว่าเป็นคนที่ชอบดูแลเจ้าของ ก็เลยแบบว่าบ่ดูแก่จนเกินไป เออ บ่ดูโทรมจนเกินไปจั่งซี้นะ แล้วก็ยังดูดี แล้วทีนี้ลูกชายนี่ก็คือในวัยหนุ่มเนาะ ผู้ชายด้วยจั่งซี้แหม เออ ด้วยความใกล้ชิด ถูกเนื้อต้องตัว คือแบบว่าแรกๆ ก็แม่ลูกคิดว่าจั่งซี้นะ ครอบครัวเฮาจั่งซี้แหม แล้วลูกชายก็มีความแบบคิดหนักไปทุกวันทุกวัน คือแบบความรักความชอบ คือจั่งกับเจ้าของเคยฮักผู้หญิงคนหนึ่ง เคยจีบผู้หญิงคนหนึ่งมาจั่งซี้แหม ความรู้สึกนั้นจั่งซี้ ความรู้สึกเดียวกันเลย ลูกชายก็เริ่มหนักขึ้น หนักขึ้น เพราะว่าเพิ่นจะอยู่แต่กับแม่ แล้วก็เริ่มหึงเริ่มหวงแม่ จะไปไสมาไสก็ต้องไปด้วยกัน ตัวติดกันเป็นปาท่องโก๋ บางครั้งบางทีนี่ถ้าไปเที่ยว หรือถ้าไปงานไปหยังจั่งซี้ ก็จะจูงมือถือแขนกันคือจั่งกับแฟนนี่เด้ เออ แม่นคนรู้จักไปเห็นก็ อ้าว แม่ลูกคู่นี้คือเป็นจั่งซี้ คือแตกต่างกับลูกกับแม่คนอื่นแท้จั่งซี้ จับมือถือแขนจูงแขนไปจั่งซี้แหม บางครั้งบางทีนี่ก็โอบไหล่เดินกัน เออ แล้วมันก็เริ่มหนักขึ้น เริ่มใกล้ชิดขึ้นจั่งซี้เนาะ คือเริ่มใกล้ชิดแล้ว คือระหว่างแม่ลูกก็เริ่มเปิดใจ เริ่มเปิดใจ แปลว่า ในระหว่างในฐานะครอบครัวก็ที่ทำกินมี ก็บ่ได้ลำบากอิหยังมากมายจั่งซี้นะ ก็ช่วยกัน ช่วยกัน มีหยังเฮ็ด มีหยังทำก็เฮ็ดไป คือว่าที่ทำกินเจ้าของก็มีจั่งซี้แหม ก็อยู่กันระหว่างแม่ลูกเนี่ย ด้วยอายุแม่ก็หลายแล้วเนาะ อายุมากแล้วจั่งซี้เนาะ ลูกก็อายุจนกว่า 30 กว่า จะย่างเข้า 40 จั่งซี้ ก็คือแบบ ลูกชายนี่จะเป็นคนที่เปิดใจ เปิดใจก่อนตลอดเด้ เปิดใจก่อนตลอด คือเพิ่นก็จะเปิดใจอย่างเช่นว่า ขอมีอิหยังกับแม่จั่งซี้ แม่ก็ว่า อุ้ย บ่ได้ดอกลูก มันเป็นสิ่งที่ผิดศีลธรรม แม่กับลูก มันเป็นอิหยังที่เป็นไปบ่ได้ แม่ก็ แรกๆ แม่ก็บ่ยอมเนาะ บ่ยอมแล้วทีนี้คือแบบว่า ลูกหั้นนะ มันดูแบบเศร้าหมอง ดูแบบว่า แบบ คือมันเก็บกด ลูกดูเหมือนเก็บกดเกินไป ดูแบบเศร้าหมอง แม่ก็ใจอ่อน เห็นใจจั่งซี้แหม แล้วก็ใจคือแบบว่า จั่งใดใจคนเฮามันก็ยากที่จะเดาเนาะ ขอแล้วขออีก เปิดใจแล้วเปิดใจอีก แม่ก็ใจอ่อน ใจอ่อนแล้วก็เลยแบบยอม ก็ยอมลูก มีครั้งหนึ่งครั้งสอง ก็คือความผูกพันมันก็เริ่มลึกซึ้งมากไปจั่งซี้ มากเรื่อยๆ มากขึ้น มากขึ้นเรื่อยๆ คือคนในหมู่บ้านเนาะ ก็เริ่มเห็นว่ามันเริ่มชัดเจนขึ้น ระหว่างคนสองคน เริ่มชัดเจนขึ้น เริ่มแบบว่า คือแบบว่าพอความเคยชินที่อยู่กันสองต่อสองจั่งซี้ เปิดเผยแบบว่าความอาย ความอิหยังจั่งซี้ มันก็เริ่มจะหมดไปจั่งซี้ มันก็เริ่มชัดเจนเด้ คนเฮาเนาะ การแสดงออกจั่งซี้ เขาก็ว่า อ้าว ดูแปลกๆ เด้ แม่คู่นี้ แม่ลูกจั่งซี้นะ ลูกก็อายุสิ 40 แล้ว คือบ่มีเมีย แม่นี่ก็อยู่กับลูก บ่คิดสิมีคนใหม่ บางครั้งบางที คนรู้จักกันก็แซวว่า โอ้ เจ้าก็อยู่ได้คักเนาะ บ่แม่นตันแม่นอั้นเบิดละติ อันใดก็ดี หยอกจั่งซี้แหม เว้าหยอกจั่งซี้ ว่า บ่แม่นตันแม่นอั้นเบิดละบ่ 10-20 ปีบ่เอาผัวนี่ เจ้าคืออยู่ได้ เจ้าบ่มัก บ่ชอบ บ่ถูกใจชายใดในบ้านเลยบ่ ในหมู่บ้าน ผู้ชายก็บ่อึดจั่งซี้ เจ้าบ่คิดบ่ใยจั่งซี้แหม คือแบบว่าคนใกล้ชิด คนสนิทกันจั่งซี้ ก็เว้าหยอกกันได้จั่งซี้แหม ส่วนโตแม่ก็สิยิ้มๆ หัวๆ บางครั้งบางทีลาวก็หลุดปากออกไปว่า โอ้ย ไปบ่ได้ดอก มาสิเว้ากับผู้ชายคนใดได้ แม่นเว้ากับผู้ชายคนใดก็ผิดเถียงกัน บ่อยากผิดอยากเถียง บ่อยากมีปัญหา แม่ก็สิพยายามแบบ แบบว่า เผลอออกไปจั่งซี้แหม เผลอเฉลยออกไปจั่งซี้เนาะ คนก็ ฮะ เป็นหยังคือต้องขนาดนั้น แม่เด้บ่แม่นเมีย คนก็ ฮะ จั่งซี้นะ คนก็ ฮะ แม่เด้บ่แม่นเมีย ต้องหึงขนาดนั้นหรอ จั่งซี้แหม คือไผได้ยินแบบเนี้ย มันก็ต้องแบบในสมองนะว่า ฮะ จั่งซี้นะ ความรู้สึกว่า ฮะ แม่นะ แม่นะนี่ บ่แม่นเมีย ถ้าเมียก็ว่าไปอย่าง เป็นหยังคือต้องเว้ากับผู้ชายบ่ได้ เป็นหยังคือต้องเป็นแบบนั้นจั่งซี้แหม มันก็มีแบบคำถามขึ้นมาในหัว พอได้ยินเนาะ ก็นานวันไป ก็นานวันไป ก็อยู่กันไป บางคนก็เห็นว่า บางครั้งบางทีคนก็มาเห็นจั่งซี้นะ ว่าลาวอะ อยู่แบบว่ากะหนุงกะหนิง จั่งใดจั่งใดกับผัวเมียดีๆ บางครั้งบางทีก็คือแบบว่า แม่น่ะ คือแบบว่า อยู่กันแบบผัวเมียเนาะ ก็คือแบบปล่อยโตแบบสบายๆ บางครั้งบางทีอะนะ คนก็มาเห็นจั่งซี้ว่า โอ้ ข้อยว่าชัวร์ 100 เปอร์เซ็นต์ แน่นอน เป็นทั้งแม่แล้วก็เป็นทั้งเมียแน่นอน คือแบบว่าทุกอย่างมันก็เริ่มชัดเจน ผู้นั้นเว้า ผู้นี้เว้า ชาวบ้านเว้า มันเริ่มหนาหู เริ่มหนาหู บาดนี้ผู้นั้นก็เว้า ผู้นี้ก็เว้า คือลาวก็แบบว่า คือแบบตัวแม่นี่นะ ตัวแม่นี่ก็แบบว่า ก็เริ่มแบบ ใจหนึ่งก็มีอาย อายคนในหมู่บ้าน เวลาเข้าไปจั่งซี้เนาะ คนก็จะมองแบบแปลกๆ ในสายตาจั่งซี้ พอมันเริ่มชัดเจนเนาะ คือลูกก็ปลอบใจแม่ว่า แม่บ่ต้องไปคิดหยังหลาย บ่ต้องไปคิดหยังหลายดอก เฮาเปิดใจรับกันได้ เฮาอยู่กันได้ก็อยู่ไป อย่าไปคิดหยังหลาย อย่าไปแคร์คำคน เขาบ่ได้มาหาให้เฮากิน ลูกก็ปลอบใจแบบนี้ไป แม่ก็ลืมคำเว้านั้นไป ก็อยู่ไป อยู่ไป อยู่ไป ก็อยู่ด้วยความเคยชิน อยู่เป็นปกติ คนที่เว้า เว้าไปเว้ามาก็เซาเว้า แต่ว่าคนเฮานี่เว้าหลายก็เบื่อเด้เนาะ คือแบบว่าเว้ากับเก่า กับเก่าเดิมๆ เว้าแล้ว มันก็แบบว่า มันก็บ่ได้ ดีขึ้น แล้วมันก็เป็นการแบบก้าวก่ายเรื่องในครอบครัวเขา เรื่องส่วนตัวเขาจั่งซี้แหม เว้าไปเว้ามาคนเซาเว้า คนเซาเว้า บาดนี้ลาวก็อยู่กันแบบปกติ อยู่กันแบบปกติ แต่ถ้าถามว่าผิดบ่ แต่ว่าเอาในด้านกฎหมายนี่ ภูก็บ่ทันเคยเห็นว่าผิดเดะ แต่ว่าถ้าถามว่าแบบโจ่งแจ้ง แบบจดทะเบียนสมรสจนอยู่กันแบบจริงๆ น่ะ ในด้านกฎหมายเนาะ ในด้านจริงๆ ถูกต้องอะนะ ในด้านถูกต้องเนี่ย ก็บ่มีดอก แต่ว่าในความแบบว่าอยู่ให้เห็น คนเห็น อยู่จริงๆ อยู่ มีจริงๆ อะ มันมีอยู่จริง ถ้าถามว่าผิดบ่ ผิด มันสิผิดในแบบใด ถ้าเมื่อเขาอยู่นำกันได้จั่งซี้แหม แต่จะผิดในเรื่องศีลธรรม ความถูกต้อง คำว่าแม่ บุญคุณของแม่ผู้เลี้ยง อันเนี้ยมันก็ต้องลึกๆ ลึกๆ ในจิตใต้สำนึกของคนเฮาเนาะ ถ้าคิดได้นะ คิดได้ก็จะฮัก ถ้าเกิดว่ามีความชอบมากเกินคำว่าแม่ หรือว่ามากเกินความเป็นจริงเนาะ เกินความถูกต้องอะ รู้จักศีลธรรมถูกต้อง แล้วก็สิ่งที่มันควรบ่ควรจั่งซี้ ก็ถ้ารู้ ยับยั้งชั่งใจได้ ก็บ่ควรสิให้มันเกิดขึ้น แต่ถ้ายับยั้งชั่งใจ คือเพิ่นว่านั่นล่ะ คือความฮักเข้าตา ความฮักบังตา บ่ฮู้จักคิดหยังดอก สำหรับคนที่มีความฮักเนี่ยก็มันคิดอิหยังบ่ได้นะ บ่ฮู้ผิดฮู้ถูกก็มี คันซั้น ถ้าฮู้ผิดฮู้ถูก ความฮักเข้าตาเนาะ ก็สิบ่ไปเล่นผัวหมู่ ก็สิบ่ไปเอาผัวหมู่ ก็สิบ่ไปแย่งผัวเขา ก็บ่ไปเป็นชู้เขาดอก นี่คือมันเกิดจากเบื้องลึกของจิตใจ ลืมศีลธรรม ลืมความถูกต้อง ลืมความเหมาะสม อิหยังก็ซ่างนาขอให้ได้ อิหยังก็ซ่างนาขอให้สมหวัง อิหยังก็ซ่างขอให้มี ในสิ่งที่เจ้าของต้องการ ถึงแม้ว่ามันจะผิดศีลธรรมก็ตาม อันนี้ภูขยายความให้เข้าใจถึงเบื้องลึกของความถูกต้อง ถ้าถามว่าผิดบ่ล่ะ เขาอยู่กันได้ มันก็บ่ผิดเด้ล่ะ บ่ได้เถียงเด้อ ภูก็ว่าบ่ได้ ภูบ่ได้เถียงในประเด็นนี้ ภูแค่หยิบคำว่าศีลธรรม ความถูกต้อง ความเหมาะสม ถ้าเกิดเฮาบ่ลืมในสิ่งอันนี้ คือเฮาจะสามารถยับยั้งชั่งใจได้ ก็คือฮู้ผิดฮู้ถูกนั่นแหละ อย่าให้มันปิดบังตา หรือว่าอย่าให้มันปิดหูหลายจั่งซี้นะ ปิดใจ ปิดตา ปิดความรู้สึก มันก็เลยเกิดขึ้น อันนี้คือเรื่องราวที่ภูนำมาเล่านะคะ เหมือนเดิมพี่น้อง ส่วนหนึ่งก็จากเรื่องจริง แล้วก็มีแต่งเติมให้มันดูน่าฟัง แล้วก็มีข้อคิดให้เอฟซีได้รับฟังไปนำเนาะนะคะ อ่ะ ได้ฟังแล้วชื่นชอบ หรือว่าบ่ชอบจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เนาะนะคะ ก็เหมือนเดิมนะคะ ทุกคลิปสร้างขึ้นมาเพื่อความบันเทิงเด้อพี่น้องเด้อ ชอบไม่ชอบก็ไม่เป็นไรนะคะ หรืออยากจะให้ปรับปรุง เปลี่ยนแปลงให้ดีขึ้น หรือว่ามีสิ่งใดที่บกพร่องนะคะ ก็สามารถคอมเมนต์มาพูดคุยกันได้เนาะ อ่ะ เจอกันคลิปหน้าพี่น้องจ้า ก็ส่วนวันนี้นะคะ ภูขอตัวลาไปก่อนเด้อพี่น้องเด้อ ขอบคุณกำลังใจที่เข้ามาให้กำลังใจกันเสมอนะคะ ขอบคุณค่ะ สวัสดีค่ะ